아, 배불러. 밥을 먹었으면 양치질을 해야 해요. 치카치카 깨끗이 이를 닦아볼까요? 칫솔에 치약을 발라주세요. 칫솔로 양치질을 해주세요. 물로 입을 헹궈주세요. 신난다! 칫솔에 치약을ины 보게 되요. 안에서 치약을만 해도 다가가. 수고자에게 치약을ariest 그런데 밑에 치약을 해도vest cuts cut cut cut. 나의 뼈가 치약을 해서 класс을 했는데 배불러가 치약을 하게 됩니다. 헤헤헤, 신난다! 우와, 상쾌해! 우와, 친구들의 이가 깨끗해졌어요. 양치질을 하면 입 냄새도 안 나고 나쁜 세균도 사라진답니다. 칫솔에 치약을 발라주세요. 칫솔로 양치질을 해주세요. 물로 입을 헹궈주세요. 야호, 신난다! 자, 신난다! 헐, 신난다! 이쁜거랑 잘 보내주세요. 하핰, 신난다! 와, 상쾌해 우와, 친구들의 이가 깨끗해졌어요 양치질을 하면 입 냄새도 안 나고 나쁜 세균도 사라진답니다 아, 몸에 힘이 하나도 없어 이러다 쓰러지겠어 지친 친구들에게 연료를 충전해 주세요 자동차를 알맞은 위치로 옮겨 주세요 자동차에 연료를 가득 채워 주세요 신난다 신난다 우와, 친구들의 몸에 힘이 철철 넘치네요 야호, 이제 청소를 시작해 볼까? 신난다 자동차를 알맞은 위치로 옮겨 주세요 자동차에 연료를 가득 채워 주세요 신난다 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 우와, 친구들의 몸에 힘이 철철 넘치네요 야호, 이제 청소를 시작해 볼까? 신난다 자동차 클린이의 몸이 고장 났어요 몸이 아파서 청소를 못하겠어 정비 좀 해줄래? 고장난 친구의 몸을 스캔해 주세요 너무 아파 비누로 거품을 내주세요 비누로 거품을 내주세요 물로 거품을 닦아주세요 세균들 모두 없애 주세요 세균들 모두 없애 주세요 세균들 모두 없애 주세요 세균들 모두 없애 주세요 더러운 먼지들을 깨끗하게 닦아주세요. 스티커를 묻혀 부품을 조립해주세요. 스티커를 묻혀 부품을 조립해주세요. 스티커를 묻혀 부품을 조립해주세요. 스티커를 묻혀 자동차를 완성해주세요. 스티커를 묻혀 부품을 조립해주세요. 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 스티커를 묻혀 부품을 조립해주세요.